เสียหมดพะนะ หืม เสียหมด แม่น เหลือแต่สร้าง เหลือแต่สร้าง ผมอำลำแล้ว แม่น้องไฟจัดให้พะนะ เอาเด้อพี่น้องเอ้ย เบิ่งพี่น้อง กินข้าวก่อน เดี๋ยวไปรุ่นก้อนจักบาทก่อน ว่าสิใส่หมดหั่น มาตักบาตรปีใหม่เด้อจ้ะ ทำบุญปีใหม่เด้อมื้อนี้ สวัสดีครับ มื้อนี้มาตักบาตรทำบุญปีใหม่ครับพี่น้อง สวัสดีจ้า แม่น้องไฟจ้ะ มาบุญนำกันจ้า แม่น้องไอจ้า จ้ะ สวัสดีจ้า แม่น้องวันศิลป์นิสาแม่น้องหน่อยจ้ะ มาทำบุญนำกันเด้อพี่น้อง มาตักบาตร สวัสดีครับ พวกเราครับ เรียน ทำไมนะ ผมเฮ็ดเพื่อพี่น้องของผม พี่น้องอื่นผมบ่สนใจ ทานเงินก่อนเด้อพี่น้องเอ้ย กำลังมาครับ ไปซื้อจะเข้ากันอีกตัว นี่พี่น้อง ทำบุญตักบาตรครับ ต้อนรับปีใหม่เด้อบัดนี้พี่น้องเอ้ย ต้อนรับปีใหม่ใหม่พี่น้อง มาหมดครับพี่น้อง ทีมงาน สาวบึงก็มา สาวบึง บึงอีหลีเด้อพี่น้อง บ่เกียมกับบ่เกียม มาตัว มาจากเหนือทำบุญเนาะ ปีละเทื่อเนาะพี่น้อง ปีใหม่ พอไปแล้ว พอ ไว้ ประมาณนี้หน่อย ได้มา เอาพี่น้อง มื้อนี้ทำบุญแล้วเด้อครับ ไป เฮ็ดบุญแล้ว ไปหยัง เฮ็ดแนวอยู่แนวกินล่ะพี่น้อง เอาบุญเอาลาภเพิ่นว่า เอาไปรุ่นอยู่ฝั่งพุ้นเด้อพี่น้องเด้อบัดนี้ จั่งใด๋จั่งไปกินข้าวนำกันครับ เอาบุญเอาลาภพี่น้องมื้อนี้ ลาบเด็ด แม่น ครับ พาพี่น้องมาทำบุญตักบาตรปีใหม่นำกันครับ แล้วล่ะว่าตักเอาคนนั้นพอดี มาสายอยู่ก็บ่มาให้ว่าเพิ่น คือข่อยละหาเจ้าอยู่ เด้อ ไป ไปกินข้าวนำในตัว รอแม่พ่อก่อน เด้อ หา เดี๋ยวทานได้เถาะ ไป วันนี้เฮาไปหาเฮ็ดแนวอยู่แนวกินทำบุญแล้วเนาะ มาเด้อพี่น้อง มื้อนี้สิได้ลาบเด้นี่ เนื้อมีแต่งามๆ เด้อพี่น้อง เจ้าของเพิ่นก็มาทางในอยู่จ้ะ อ๋อ สีงามกว่าพี่น้องนะ แดงจึ่งขึ่งครับ โสดเด้อครับเด้อ พี่น้อง โอ้ ยอดแสงจังน้อยครับ สีงามอีหลี อาหารสิงโตครับพี่น้อง เดี๋ยวเด้อ ตอนใดเนี่ย ไปอะไรครับ ฮะ ซื้อเนื้อ ครับ มาซื้อเสือมีขายบ่บุเนี่ย เสือ ครับ เสือไม่มี อยากกินเสือไหมครับ มีแต่วัว อ๋อ ติ แม่น ผมอยากกินเสือไหม อยากกินเสือ ครับ โอ้ เสือขายหมดแล้วครับ งานหนักอยู่แล้วอยากกินเสือ อยากกินเสือดิ แล้วครับพี่น้อง ไป กลับก่อนได้ปะเนี่ย ครับผม ไป ครับ จูดน้ำกัน จูดน้ำกัน ครับผม ฝากถึงทางบ้านบ่ ได้ไป บ่ครับ ไปยามบ้านนักเที่ยวบ่ บ่ ยังไม่ทันได้ไปอยู่ บ่ทันได้ไป ครับ อ๋อ สิไปยาม คิดฮอดบ้านอยู่เด้ คิดฮอดอยู่บ่ แม่ จำเฮียนเจ้าของได้บ่คือ บ่แล้ว ห้วย จังซี่แล้ว ไม่ได้ไปโดนเนาะ หมอ แม่น โอ้ จำไม่ได้แล้ว ฮู้ออกกับฮู้เข้าบ่คือกันเนาะ แม่น เอา ไป ครับผม ไปกันเด้อ ครับผม ไป ไป พี่น้องมาเนี่ย พี่น้อง โอ้ย ผักมันแต่ใสคืองามแต่ เด้ บัดนี้บ่แม่นของพ่อใหญ่เสี่ยงเด้ ของผู้ใดก่อน อันเอาไปให้เบิ่งแน่ว่าต้องพ่อใหญ่เสี่ยงงามหลาย เพิ่นว่า ว่า ของน้องพ่อใหญ่เสี่ยงก็งามเพิ่นว่า ของน้องพ่อใหญ่เสี่ยงก็ปลูกงามคักพี่น้อง อันนี้ใบใหญ่ๆ นำแน่ เอ้า มาแล้วอยู่พี่น้อง อยากให้เบิ่ง พี่น้องพูดอะ ใบเดียวอิ่ม ใบเดียวอิ่ม เอามาเด้อพี่น้องเอ้ย บัดนี้มาฮอดหม่อง นี่อันสำนักงานครับพี่น้อง มื้อนี้มีหยังวัยรุ่น วัยรุ่นเฮ็ดอัน มื้อนี้มีลาบ แล้วก็สิต้มขม โอ้ ต้มขม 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 ต้มแซ่บบ่ แม่น บอกง่ายว่า เดี๋ยวว่าสไตล์อูเพียแม่นบ่ ปี แม่น ก็ประมาณว่า เข้าปีใหม่แล้ว ก็มีโชคมีลาภ มื้อนี้ มีต้มพร้อม ลาบขมต้มแซ่บ กำลังจูพอดีครับสินี่ ล่ะ มาเบิ่งกันนะวัยรุ่นบัดนี้ ได้มานำเจ๊น้อย เจ๊น้อยเหมือนเดิมแล้วพี่น้องมื้อนี้ เจ๊น้อยเคียงเนี่ย แม่น แต่ว่าบ่งามบ่ให้เด้อบ่าวปุ๋ยพะนะ โอ้ นี่กันแล้วก็คนขายพะนะเราว่า โอ้ย คักเนาะ เอ้า จัดหนักจัดเต็มเลยตัวนี้ อ่อนมันไงพะนะ โอ้ โถ่ ซื้อเลยพี่น้องพะนะ ซอยจุแจ่วขมๆ เนาะ คักปะนะ เหนียวงาม ว่าน่ะ โอ้ ผมเพิ่นว่าอีหลีตัวนี้เนาะ คนงามขายงามนี่ติ เอ้า อ่ะ มันจะเบิ่งกันดีเด้อพี่น้องเด้อ ซอยจักหน่อยพี่น้องเอ้ย เนี่ยไหม วัยรุ่นจัดการดูเถอะ เสียหมดพะนะ หืม เสียหมด แม่น เหลือแต่สร้าง เหลือแต่สร้าง เอ้ย สร้างก็บ่เหลือ เสียก็บ่ยัง เพิ่นว่า โอ้ย ช่วงปีใหม่นี่ก็ คนก็เพิ่นว่าเนาะ แม่น ลูกเต้าเหล่าหลานมาแต่กรุงเทพฯ กรุงไทย อันนี้บ่แม่นสิหั่นเป็นนั่นเด้ สิเฮ็ดเป็นชิ้นเป็นชิ้น เอา จัดไป มีเด้ เพีย โอ้ย พี่น้องเอ้ย สีงามคัก เป็นเส้นเป็นเส้นเลยพี่น้อง อ่ะ ขออนุญาตบาดคำนะพี่น้องนะ ให้พ่อรุ่นจัดการจักหน่อยครับพี่น้อง แม่น วันนี้แม่น้องไอแม่น้องไฟก็สิต้ม เอาเพีย เพีย พี่อู๋ เอาเพียพี่อู๋ก่อน จักใส่ เพีย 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 นี่เหรอเจ๊ ใส่เจ๊ เพีย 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 ได้ แม่น้องไฟเฮ็ดแจ่วเด้อ แม่น้องไฟ อ่ะ ได้ ปะเนี่ย ได้ ซิมพี่น้อง อันนี้ลวกปะเนี่ย ลวกไปเลย โอ้เลย จะลวกได้หรือมือ เอาว่าปุ้ยซิมแม่เฮา บุ้ย บุ้ยเว้าปานเจ้าของกินนำหมู่ ว่าเจ้าของกินนี่มาแบบ เว้าปานเจ้าของกินนำหมู่ นี่ โจ้ไปถ่ายอยู่นี่ ซิมแม่เฮาพะนะ แม่น เอา ตามมัน ผู้กินก็มาซิม ขมไป ว่าปุ้ย เออ พี่น้องเอ้ย แก้ว มีท่านใส่เด้ ใส่เราไป ใส่เราละ ใส่แล้ว เอาเลย ใส่หมดแล้ว ขมอำลำแล้ว แม่น้องไฟจัดให้พะนะ สอนนะสอน พ่อแม่น้องไฟเฮ็ดแจ่วบ่มีพลาดนะ เรียกว่าสันว่าสีตัวพี่น้อง ขอกินจักตอนนะ มันน้อยโพดติ น้อยโพด เอามาพี่แก้วอ่ะ ฮะ หยาดถ้วยแจ่วกันละพี่น้อง มาเด้อพี่น้องเอ้ย เบิ่งพี่น้อง เสียงอัน สด กินแม่ แม่ เสียงสดแม่ โอ้ย น้ำลายแตก ผู้บ่กินนั่น ผู้บ่กินดิบก็เป็นน้ำลาย เอาแม่วันศิลป์ซิม เป็นจั่งเสียงอันตับนั่นคือบ่าปุ๋ยวะ น้ำลายแตกเลยติ เอ้ย ดอกจอกมันสิ ดอกจอกก็ ดอกจอก ดอกจอก บางคนบ่ใครมัก มักดอกจิก โอ้ย ดอกสองดอกจิก ลองมากันนะผัก เอาเลย เอาเลย ผักอา เรื่องในผักอา ผักอา ผักอาจอม ของยายจอมติ แม่น มาเด้อยายจอม กินลาบ กบเราก็หลายหลาย กบเราก็หลาย ผักเราก็ต้นใหญ่ อยู่ได้หยัง พี่น้อง หาแล้วก็ไปหากินอยู่ แซ่บบ่ แซ่บบ่ ขมดีครับ เอาเลย เอาเลย บ่เหลือใจปานใด ห่วย เหลือใจใช่ไหม บ่ มันแซ่บ บ่เหลือใจหมู่ดอกพี่น้อง ถือกล้องให้จ้ะ ผู้บ่กินดิบบ่เลย เอาเลย สดเลย สดเลย เอา ไปเสี่ยงไปเลยมาไหม มาแม่ปอ จิ้มน้ำหมูแม่ เอาเด้อยายเสี่ยง มื้อนี้บ่ได้กินผักอีปอเลย เขามากเลย มื้อนี้กินผักอาจอม แล้วผักกันในท้องลาวอยู่ เอากองเงินเฮาสิเห็นแล้วกินอีกก็ติ ฮะ เป็นหยัง นะ จะนั่งแค่เตรียมไปเลยห้องมื้อนี้ บอกว่ามัน ปีใหม่โชคลาภตัวพี่น้อง คักแน่เด้อ มาเด้อเอกมิน นี่ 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 ยามใดสิได้มาเนาะ ทีมงาน เนี่ย เบาทัดแน่ เบาอันเมฆแน่ เพิ่นว่าเพิ่นบ่ได้รางวัลนำอัน มา ทีมงานเฮา เพิ่นว่า สิลาบ สิลาบนำ โชคลาภปีใหม่ โชคดีตัวทีมงานอีสาน เอา บ้าน ฟังจังหวัดก่อน บื้อ โชคดีพี่น้อง โชค โชคลาภ ลาภ โชคลาภพี่น้อง พอลาบจักหน่อยก่อน พอสิได้ ผู้มักลาบ แม่น จุน้ำติ แม่น แม่น ผู้มักลาบก็คุยลาบไป ผู้มักโชคลาภปีใหม่ นี่ละ มีโชคมีลาภเด้อ แม่น พี่น้อง ปีใหม่มีแต่โชคมีแต่ลาภ ต้มขมไปเด้ ต้มขมเฮาทางแม่มันสิ ต้มขม ว่าไป ลาบ อิหยังก็ ก็ลองชิม ลาบแซ่บ เอา ต้มขม จัดไป ติพี่น้อง ต้มขมลาบแซ่บ วางสันติ แม่น เอ้ย มาเด้อพี่น้อง มีแต่โชคมีแต่ลาภเด้อปีใหม่นี่ ไปบอกให้ไปซื้อ บ่ซื้อ บ่ซื้อลาบ ซื้อแต่ต้ม มื้อนี้ว่าต้มแซ่บกว่าว่าติ ลาบขมต้มแซ่บ มา มาพี่น้อง มื้อนี้เอาบุญคักๆ ล่ะมื้อนี้ หากจ่งไว้แหน่ เอาสิกินใส่ต้มเนี่ย ใส่ต้มเครื่องในพอดีตัว แม่น หอมๆ โอ้ เอาเด้อพี่น้อง แม่น ทางหนึ่งซอยหอม ทางหนึ่งอันบักหลาดพี่น้อง มาดูบุญคือว่าเลย ทางหนึ่ง คือเอาบุญนี่ล่ะ ทางพุ่นแจ่วข้าวปุ้นบ่ ทางพุ่นอ่ะ มีแจ่วข้าวปุ้นบ่ หลายอันหลายแนวอยู่จังมื้อนี้ ทางแม่ว่าสิได้หยัง ลาบขมต้มแซ่บพี่น้อง มาเด้อ มื้อนี้มีแต่โชคมีแต่ลาภจ้ะ ปีใหม่ ไม่ โอ้ย ใส่มาเด้อ ไปรุ่นปลูกนะ ปลูกนี่เลยติ บ่ ยังกินอะไร ใส่เกลือ ใส่เกลือก่อนติ แม่น ลาบนี่เขาต้องใส่เกลือติ ใส่เกลือนำ จังแซ่บว่าซั่นติ ชูรส รส น้ำข้าวคั่วนี่พอดีตัวนี้นะ ข้าวคั่ว คั่วแล้วก็เด็ด ขาดเลยคือพริก ป่น แต่ว่าพริกป่นก็หมดกระปุกเด้อ บ่อย มันสิเผ็ด เอาพอประมาณนี้ล่ะ คันบ่เผ็ดจังติดลูกโดดไปนำตัวแนวมื้อนี้ ลูกโดดนี่ แซ่บพร้อม ลูกโดดก็มี น้ำปลานิดหน่อย ปลา แม่โดดสิซ้ำไหนแต่ลูกโดดซ้ำนี่ ดี ของแท้ แม่นจนเขียวยงๆ เขียวยงๆ เงาๆ นั่น ใส่บ่ทันเลยบ่คม ผมตัว จะบ่ได้ย่างตีน ย่างเดาดำ โอ้ย พี่น้อง ผมลาย ใส่แก้วน้ำมันอีกหน่อยหนึ่ง มันนี่ผลอยู่เด้อพี่รุ่น ผลหยัง ขมอยู่เด้ บ่กินหลายมันย่างเดานำทาง กินบีเนี่ย แม่น เอา โอ้ บ่ได้พาบาด มันเลยน้ำลายลงมันเขาจ้ามันนี่ มันขมอ่ะ แม่นมันขม โอ้ย หอมพี่น้อง ขนาดแม่น้องไอ้ไปกิน หอมข้าวคั่ว หัวหอมเพิ่นว่า มา หอม หอมใส่เยอะ ข้าวคั่ว ตำมือนะ โอ้ มีลูกโดดความเด้อวัยรุ่น เอ็ม สิเข้ากัน เดี๋ยววัยรุ่นก้อนจักบาทก่อน ว่าสิใส่หมดหั่น โอ้ เบาๆ สิมื้อน่ะ แซ่บแต่ว่าปุ๋ย เอา หาผักขาแล้วพี่น้อง โอ้ ห่อเลยติ ห่อว่าซั่นว่า จังได๋ก็มื้อน่ะ จางเข้มก็ว่าไปเด้อ อย่าได้สิจางละ เอา เป็นไรบัดนี้ เป็นได โอ้ย อย่าถามตรงนี้ เอา ได้โอกาสเนาะ ปุ๋ยบ่ได้ถือกล้องพี่น้อง ได้โอกาสซิมแล้วเพิ่นบัดนี้ บ่คัก บ่ได้ จริงบ่ เอา ให้ผู้บ่กินนี่แหละ อ่อนจางเบา ๆ อ่อนอยู่ สิอ่อนจางสิเส้นปลายน้อยบ่หื้อใส่เกลือ เอาไว้ปุ๋ย เกลือ เอา มันอิ่มโลด บ่เหลือใจเด้อ บ่เหลือใจ ผู้ถือกล้องพูดแล้ว แต่ว่าแอบลืดน้ำลาย ลืดน้ำลายนำเด้อ มันแซ่บเลยเนี่ย แต่ว่าลืดน้ำลายนำ เอียกๆ พี่น้อง มันผ่านแล้วนี่ แซ่บแล้ว ผ่านแล้ว ผม ไปขันจานมา สุดยอด ไป ตัก ตัก ไปซ้ำน้ำก่อนมาห้อง ไปพี่น้อง กินนำกัน มาใส่อันนี้นะปุ๋ย เอามาเด้อพี่น้อง มานี่ กินข้าวนำกัน แซ่บๆ นำกัน หลายผู้หลายคน บ่ได้ว่า โอ้ย มีหยังกินแน่เนาะ บ่ได้ว่าเด้เนาะ มีลาบ มีลาบคั่ว คั่วสุก แล้วก็ลาบ นี่ครับนี่ ลาบขม ต้มแซ่บ ลาบขม ลาบขมต้มแซ่บ นี่ อันนี้ต้มแซ่บคือกัน ต้มแซ่บกับสุกตลาด อันนี้ซอยจุ ผักกระเดาให้เพิ่นนำนะ จำเขาให้พระ เราต้นเลย ต้นมันเฮาบ่ เจ้าที่เจ้าทาง เจ้าไฮ่เจ้านาเพิ่นตัว สิได้อยู่ดีมีแฮง เอามาแต่ มาเด้อ เอฟซี หมู่สายจุสายจวดมื้อนี้ แล้วก็มีลาบ แซ่บๆ เหมือนกันครับ เด้อพี่น้องเอ้ย เป็นเบา ท่านชิมอยู่ จุ๋ยเบิ่งเงิน อะไร ซอยจุ๋ยแหม ซอยจุ๋ยเบิ่งนะ อิ่มแน่แล้วว่าติ ซอยจุ๋ยเพิ่นว่าเบาปุ๋ยซอยจุ๋ยเบิ่งนี่นะ ว่าซั่น ซอยจุ๋ยก็ชิมหลายรอบเลยซอยจุ๋ย แม่น ชิมแล้ว เดี๋ยวกับข้าวมันสิเป็นไดซั่นนี่เพิ่นว่า การกินกับข้าวที่ ผมจนว่าย่างเต้นเพิ่นว่า ปุ๋ยว่า ย่างเดานำทางหมดแล้ว มันบ่แซ่บก็กินได้ดอก ธรรมดาเด้ติ เบิ่งคนนี่ล่ะ ทางใด อ๋อ แซ่บๆ เหมือนกันครับ เอ้า แล้วคือว่าผักกระเดาต้นขมต้นหวานเนี่ย เอาเนี่ย มา มาพี่น้อง กินของกัน มีทั้งต้นขมต้นหวานสิเด้อ นี่เด้อ เอ้า มี มันก็มีต้น แล้วต้นมันก็ขมคักเนาะ แล้วขม ต้นมันก็หวาน แล้วต้นขมจนเปลี่ยน มันต้องขม ขมแซ่บ นี่เราย่างเดาจังว่ามันขม เฮ็ดอีหยังก็กระเดา น้ำปลาหวาน กระเดาหวาน น้ำปลาหวาน มันกำลัง โอ้ หลาบนัวอยู่ แซ่บปะ มาเด้อพ่อน้อย ทีมงานพ่อน้อย ซอยเดิม เอาขวดไป เอาขวดไป เอาไป ผมเยอะ ผมเสือ ย่างเต้น ย่างเดาทาง เออ การอยู่ดอกผู้เพิ่น ผู้เดียวดีเนาะ คันสาด้วยน้ำมันซึมกับปิดไปซะเกินเด้อพ่อน้อย อ๋อ สามีบอกไปสาแล้วเนาะ ให้มันซึมออกโลด ไปถามไปจับเอาอย่างเดียว เดี๋ยวไปอยู่ที่บ้านป้าน้อย ไปอยู่ ไปทั่ว ก็บอก 10 เที่ยเมื่อเห็นบ้านป้าน้อยจ้า เที่ยพี่น้องเอ้ย มาได้ก็สิพาไป พาไป เว้าจนนี่ว่า เว้าจนว่า จับตัวได้หน่อยเล่นแม่นบ่ บ่ปืน ซ้ำกันแล้วก็กองของถามแม่ อยู่กับสถานการณ์ ตัวได้หน่อยเล่น อยู่กับสถานการณ์บ่ดี เขาก็บ่กล้าไปเนาะ แม่นอยู่ ก็เลยบ่ดีใจรัดดอก เดี๋ยวอยู่ภาพ ย่านบ่ได้ไปจ้ะ บ่ดีใจรัด จับตัวเล็กหน่อยว่า เดี๋ยวแม่สิพาไปเลี้ยง ผมไม่ลงไป เที่ยวนี่แม่ ไปไกล เดี๋ยวจังบ่ให้ ทำใจแล้ว บ่พาไปแบบนี้ให้รัดเลย ไปเรียกคน 10 เทื่อแล้วเด้อ ไม่ใช่ขอก่อนดิ ปัดมือ อันนี้ ความ เดี๋ยวกันอยู่ ผม นั่งคนมีหัวหอมปะ ทำหัว มาเด้อพี่น้อง 4 ชั่วโมงบ่แล้วก็สิ นี่เป็นผักกันเยอะอีก ปีใหม่แล้วก็ร้อง ซิมมึงน่ะ โอ้ ร้องหลักตัวเพิ่นว่า จักกันนะ ปีแนวบ่ดีก็สิมากับปีเก่า แนวดีๆก็สิมากับพร้อมปีใหม่ เดี๋ยวปี ข้อยก็ว่าอยู่ อาการหัวปี บ่คือหัวปีอะ นี่วันที่ปุ๋ย หัวปีใหม่ถึงจะ คือฮอดเสียปั๊มรถ เป็นหินเอาพริกหักล่าง เสียปั๊มแล้วกินข้ามหน่วย เก็บกินกล่อมกล่อม เออ มันจะแซ่บ ถ้าเก็บกินหมากพริกหายก็กินหมากความร่ำต่อ เสียปั๊ม นะ ยังกินกำกำเลยเตี้ย ไม่หิวหวานหวาน มาเด้อเสียปั๊ม เสียเปียก เจ้งเต้ย ทีมงานหนุ่ม หนุ่มอุดรหมดแล้วเนาะ กินกับแม่เกียงพี่ ทีมงานของเสียเต้ย อ่อนเสียปั๊ม เสียเปียก เสียเปียกพร้อม เมียงอุดร คือสิมาเนาะ ลงฉลากมาให้เจ๊ หมานบ่เนาะว่าสิ มันบัดนี้กำงูแลบลิ้นอยู่เนาะ มาว่างหันแล้วว่า เนี่ยเด้อปลาเสี่ยง โอ้ย จากมาแต่เหิง เจ้ามาแต่เหิง ยินบ่เสียปั๊ม มีเสียงว่าเห็นตำงูแลบลิ้นมันนะ เพิ่นว่าสิมาใหม่อยู่ เพิ่นว่าเกี่ยวรอบก่อน สถานการณ์ดีๆ เกิดมาดอก มันนี่ถ้าสิมาเห็นกับหมาเซาแล้วมันสิว่าได้สิ ลิ้นออกจะเรียกหรือว่า ครับ พอดีสิ ไอ้เสียงเว้าให้ฟังอยู่ จะว่ามาแต่หึงบัดนั้นว่าเมียกันเด้อ ขี่รถไป ตอนมากันเด้อบ่บอกเลย ตอนสิเมีย เอาไม่ตู้ว่าอยู่สิ แต่ผักกระเดาว่าเปิด ไม่ มันสิพอได้กินอยู่บ่คันว่าแต่ผักกระเดา ผักกระเดาขวดปิ้ง ผักกระเดา ผักกระเดาหลานเขย หลานเขย เนาะ โอ้ มาแต่นครปฐม แม่น เป็นปลูกผักกระเดาขายเด้ เนี่ย นครปฐมหมดเด้ เอาขายหมด เด้ บักส้มโอ บักพริก บักเขือ บักแตง บักแป้ง บักแตงโม อิหยังนั่น ดินเพิ่นงามเนาะ แม่น บักเอือมันเป็นดินดำๆ ดินเพิ่นงาม หวยอุ้ม แม่น งาม บักส้มโอ บักหมาก บักหยัง นี่หมด สวนเฮา แม่น ทางคุณเขาเจ้าเฮ็ดสวนดีเนาะ เขาเจ้าเฮ็ดขายส่งตลาดนะ ห้องนั้นอยู่หลังเฮือน สิได้ไปเที่ยวบ้านเนาะ มันสิเว้าไกลปานนั้น มันใกล้ๆกัน ใกล้ๆกันมันได้ไปก่อน สิให้รับอยู่ หาเขาบ่ม เจ้าเรื่องขอบคุณเด้อแฟนคลับหม่องสุบอนนะครับ ที่ติดตามเนาะ ขอบคุณทุกกำลังแรงใจครับ เช้านี้มื้อนี้พอรุ่นพร้อมทีมงาน ทุกผู้ทุกคนครับ ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ สวัสดีจ้า สวัสดีปีใหม่เด้อพี่น้อง เออจ้า